안녕하세요. 오늘은 은행을 구울 건데요. 요리는 간단하지만 효과는 탁월합니다. 식용유를 조금만 두르고 잘 저어줍니다. 은행하면 폐와 기관지를 튼튼하게 해주고 천식과 만성 기침이 있는 경우가 좋고요. 가래를 삭혀주고 폐를 따뜻하게 해줍니다. 혈관벽을 튼튼하게 해주고 혈액순환이 잘 되도록 합니다. 기침이나 가래, 천식, 비염이 있는 사람이 꾸준히 먹었을 때 개선되는 효과를 볼 수 있습니다. 은행은 밤에 소변을 많이 보는 야뇨증과 갱년기, 요실금에도 좋습니다. 하루에 10개 정도씩 드시는 게 가장 좋다고 합니다. 시청해 주셔서 감사드리고요. 구독과 좋아요는 저에게 큰 힘이 됩니다. 다음에 또 만나요. 안녕.